বেইল অই গেল মাদান, গরুগু আবো দেখি অনো জাগাত রইল, এগু ডুলাইবার কুনু গুরজিও নাই। ওই খালুয়া, ওই খালুয়া, দেখেন গরুগু ডুলাই দিয়া যাইন। এ খালুয়া, ও দে গরু রইছে, গরু খালি খাইতা আছে, গরুগু ডুলাই দিয়া যা। না, না, আমি এখন খাইতাম না, পরে খাইতাম। খাইবার কথা কইছি না, ও দে গরু, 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 তুমি বুঝতায় না, তুমি বও, আমি লইয়া আই তুমারে বুঝাইবার জিনিস। খালুয়া আছে নি, তারে লইয়া বলা বিপদ, ঠাকুরে দিছে আমারে তিন খালুয়া, লেংড়া লুলা। গরুগু ডুলাই দিয়া, গরু। ও ছাগল তো আমি সকালে ছাড়িয়ে দিয়া আইছি। ঠাকুর, কিতা করতাম, মাথা সাথা কাম করে না। গরু, গরু কইছে খালুয়া, গরু। ও বিকালে আনমু তো গরু। কানেদি যায় না নি? গরুগু ডুলাই দিয়া আইতা কইছি, গরু। ও, গরু ডুলাই দিয়া আইতা? অয়। তে তুমার খালুয়া আর কানা কই গেছইন? অইবো আমি যাইয়ার। যা, যা, গরু ডুলাই দিয়া আয়। বগা, আমার মোবাইল কোথাও দেখতে দিন না, ভাই, দাঁড়া। খালুয়া আছেন, বাড়ি মারি মারি ফালাই দিলাম, মানে জেলা যাওয়া লাগবো, গতিকে তোরা চিন্তা নাইলে মাইরে, বাইরে কোনদিন বাড়ি ফালাই দিলাম। আমার আর সহ্য অয় না। এই কানা এগুরে পাঠাইলাম দোকানো কোন সকালে, এখন ওই যার বিকাল 3টা বাজি যার, আবো এগুর আওয়ার খবর নাই। এই, আওয়া, ইতারে লইয়া আরো আপা মারাইস না, আপা মারাইস না, আপা না। ও গুরে কানা গুরে পাঠাইছি দোকানো, যা গুরে লইয়া আয়। তা ওই গিয়া আনতে পারো, কানা চোখে দেখে। আওয়া, যা গুরে লইয়া আয়, যা। আপা না, ওগুরে আন লইয়া আয়। ও কানা গুরে, এগুর দোকানো পাঠাইলাম। ওগুরে লইয়া আয় গিয়া, তুকাই যায়, কোনো গাতো তো পড়ে মরে রইছে নি। পেকে পেকে মারাইস না, দৌড়া বায়। ওগুরে তুকাই আন গিয়া, যা। ডেইলি, ডেইলি বগা আমারে খালি গরু আনাত দেইন ফাটাই। বেন্দা, বেন্দা আর থাকতে আমারে ডেইলি ফাটাই খালি গরু আনাত। যা, আইজ পারতাম নায়। এখন যাও না, যা বুড়ি মুসু খাও নুকে গিয়া। আমার লাঠি পড়ি গেল, লাঠি পড়ি গেল। পাইছি। বা যাইতাম এখন, রাইতকাল কিছু দেখাও যায় না। বাবু আইছে মনে হয়। কুম্বায়? কুম্বায়? কুম্বায় জানি তুই নিয়া আসতে। তুই এখন কুম্বায় যাইতে? বস, আর আমি এখন একলা যাইতে পারবো। বাবা। সন্ধ্যা হয়ে গেছে, চল বাড়ি চল, বাবার পরে আমারে বকিবা। বেগু ধর। চল। সন্ধ্যাবেলা দরজাখান লাগাই দিচ্ছে না, বলে বারো যাইছি না, আমি আইতাম, তুই কি দরজাখান লাগাইছো, এখন তারা দরজা লাগাই দিচ্ছে। বাবা, ও বা, বাবা। এই, বেমরাই রে কেনে, গুন্ডি রে কেনে? কিতা হইছে? তুমি বড় বেন্দাজ বাবা, সন্ধ্যা হইতে লাগাই। কি করে? হিবায় না, কানা, ওবায়, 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 হামাও। কিতা, কিতা, বেগো কিতা? বেগো সবজি আনছি। তে তোমার কপাল নি, কই থেকে ফাতা ফাতা লইয়া আইছো, কানা ইতারে, যা, হবায় মর গে, যা, ঘরে দি মর। জ্বালা ওলা আমার আর সহ্য হয় না। এগুরে একটা কইলে আর একটা করে, এগুরে ফাটাইলাম আমি বাজারো, এগুরে লইয়া আইছে ঘাস গুড় জঙ্গল। আর বালর বেটি গেছে এমন টাইমে আরেক বেটার লগে, তাই তখন মরে মরে। আর তিনগু তিন কোয়ালিটি দিয়া গেছে আমার কাছে। আগর জন্মে কোন পাপ করছিলাম মনে হয়, তাহলে তিনগু তিন নমুনার দিয়া গেছে আমারে। ও বা, বেমরাই রে, এখানে কিতা হইছে তোমার? কি করে? হবায় না, আমি হবায়। তোমার কপাল হইছে, কপাল। তে রাইতকাল বেমরাই না করে, মাইনষে হুনলে কিতা কইবা? কোয়ালিটি কিছু বুঝবার নাই। এগু গরো আইলে আরো গরো থাকে না। এগুরে ফাটাইলাম এগুরে সকালে গরু ডুলানিত। আবো তার এগু খবর নাই। আর ই আউয়া যাউয়া এগু যে এগু কোনবা pay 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 করে। তখন তোমার রাইত গরু ডুলানিত খাইও গেছে। রাইত না, গুলামর ফুয়া চাইয়া দে, এখন মাদান হইছে, মাদান। ও, আন্দার আন্দার দেখা যার। ওই দেখছো নি, এই কানা। কানা যে, ওই দেখ, দেখ, মাদান, মাদান, রাইত হইছে না বু। আমি তো রাইত দেখি আর। তুমি কানা, তুই কানা, তুই দেখোস নি চোখে কিছু? তোর চোখ আছে নি? তুই তুমি বলে কানা, তাহলে তুমি রাইত দিন দেখো। গুলামর ফুয়ায় আমারে কানা কর। ও, হবায় মর গি যা, হবায় মর, মর, হবায় যা। ই আউয়া এগু কইছে। আল্লাহ, এখন এগুরে তুকাইয়া কিগু যাইতো? এ, কানা। ও। হবায়, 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 হিবায় না, হবায়। ও যা, ও দগু কুনবায় গেছে, কুনদিন তুকাইয়া আন, যা। তুমি বাবা বড় বেআন্দাজ। ওখানে রাইত আমি কি করে আনাত যাইতাম? রাইত না, মাদান হইছে, যা, ওগুতি বাইরে বাইরে যায়। দেখি খালি খালো বিলো পড়িয়া আমার বিপদ আছে না। কি করে? আউয়া, ও খালুয়া করে যা। তোমার ভাই তুমি তো কে আনো না? তুই যা, খাইরে যেন ঘরো বইয়া খালি খাইতে আর হুতিতে নি। এখানে না ভিড়ো।